도율아, 하나 더 먹을 거야? 굳이 그래야 할까? 저거 뭐라고? 저거 뭐라고? 도율아, 배 안 불러? 줘봐. 도율아, 배 안 불러? 굳이 그래야 될까 우리? 자, 가서 퍼. 자, 일로 와, 다시 해. 그걸로 할 거야, 이걸로 할 거야? 응. 그걸로 해? 응. 이거 넣는다 그럼? 다시 펴. 응. 펴. 자, 내려놓고. 내려놔. 그렇게 놓을 거야? 자, 밥도 푸시고요. 옳지. 펴봐. 옳지. 써서. 옳지. 자, 눌러. 옳지. 와. 자, 아니 이걸로 해야 돼. 이걸로 해야 돼. 도율이 숟가락으로. 자, 그거는 장난감이라서 안 돼. 도율이 해야지. 엄마처럼. 자, 펴세요. 자, 밥을 펴세요. 그렇지? 밥 펴. 그렇지. 자, 매매. 그래, 우리 꼭 이렇게 야밤에 2개씩 먹어야 돼. 맛있어? 응. 많이 먹어. 그렇지. 자. 자, 이제 말아보세요. 놓고 말아보세요. 어떻게 말 거야? 옳지. 빼라. 이거 너무 크지 않니? 이거 어떻게 매매 다시 매매. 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 응. 돌이 다 만들었네? 다 했다. 다 했다. 하나 더? 아니야. 돌이 여기 있잖아. 여기 있잖아. 아니야. 이건 다 먹었어. 다 먹었어. 돌이 다 먹을 거야? 응. 돌이 배 안 불러? 왜 배가 안 부르지? 일단 많이 먹었는데. 네, 잘했습니다. 감사합니다. 엄마 이제 치울게요. 이제 없어요. 갑자기 왜? 왜? 입에 있어? 응. 영돌 씨, 맛있습니까? 또 먹어요? 김 떨어졌다. 다시 먹었어? 응. 맛있어? 응. 아니, 잠깐. 에이, 지지. 지지. 에이, 지지. 입에, 입이랑 혀에 있는 거 다 없애고. 응, 다 먹고. 에이, 더러워. 끊어야겠다.